నమస్తే బీసీసీ న్యూస్ కి స్వాగతం। నా పేరు విజయ। నేటి ముఖ్యాంశాలు। పహల్గామ్ మృతులకు అసెంబ్లీలో నివాళి। పహల్గామ్ ఉగ్రదాడి నేపథ్యంలో జమ్మూ కాశ్మీర్ అసెంబ్లీ ఇవాళ ప్రత్యేక సమావేశాన్ని నిర్వహించింది। ఈ సమావేశంలో మృతులకు నివాళిగా ఎమ్మెల్యేలు 2 నిమిషాల మౌనం పాటించారు। ఉగ్రదాడిని ఖండించడమే కాకుండా పర్యాటకుల భద్రత కోసం అవసరమైన రక్షణ చర్యలు తీసుకోవాలని వారు చర్చించారు। ఈ మేరకు తీర్మానాన్ని రూపొందించి కేంద్ర ప్రభుత్వానికి పంపించే యోచన ఉంది। Taşebbüs. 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 Taşebbüs.